ดีเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิคือเก่าเนาะพี่น้องเนาะ เช่นเก่าเช่นเคยเนาะ บ่าวภูมิก็สิมาตามแนวทางหวยลาวทีวีพี่น้องเนาะ ของงวดที่ 2 เนาะ ที่บ่าวภูมิกลับมาให้แนวทางเนาะครับเนาะ สำหรับลาวทีวี กลับมาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับลาวทีวีเนาะ เด่น 7 8 9 แต่ว่าให้เด่น 8 กับ 9 เนาะ มาเบิ่งผลมันออกนำกันบัดนี้พี่น้อง ข้างบนเนาะ 199 ข้างล่าง 82 199 ข้างล่าง 82 ก็มาที่ 82 ตรงๆ เนาะครับเนาะ เนี่ย ก็ถือว่าปังเนาะพี่น้องเนาะ เนี่ย สำหรับ 82 แต่ว่าตัวเด่นนี่ก็เข้าเด้อพี่น้อง 9 นะ ตัวเด่นเข้าทั้งสองตัวเนาะ ก็ถือว่าปังเนาะ สำหรับลาวทีวีเฮาก็เนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้อง 99 82 เข้าที่ 82 ตรงๆ เลยพี่น้องนะ เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 11 ตุลา 68 เด้อพี่น้องเด้อ บัดนี้ ตามกันต่อเลยครับผม 11 ตุลา 68 สำหรับหวยลาวทีวีเนาะพี่น้องเนาะ กลับมาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้อง สำหรับลาวทีวี อ้าว ก็ยังได้เด่น 6 กับ 7 คือเก่าเลยพี่น้อง เด่นคือกับลาวเอ็กต้านะครับเนาะ แต่ว่าจับคู่อาจสิบ่คือกันเนาะ สำหรับเด่นคือกัน แต่ว่าจับคู่บ่คือกันเด้อพี่น้อง ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ สำหรับเด่นเนาะ เด่น 6 กับ 7 เนาะ ให้เด่น 6 กับ 7 พี่น้อง สำหรับลาวทีวีเนาะ ก็มาจับคู่นำกันเลยพี่น้อง จับคู่ก็สิมีเนาะครับเนาะ ตัวแรก 60 61 68 69 70 71 78 79 นี่เด้อพี่น้อง สำหรับแนวทางลาวทีวีมื้ออื่นเนาะครับเนาะ สำหรับสามตัวมิดเดียวเนาะครับเนาะ สามตัวมิดเดียว สูตรวัดใจเนาะพี่น้อง 078 นั่นนี่คือวัดใจมิดเดียวเลยเนาะครับเนาะ นี่ สำหรับเล่นมื้ออื่นเนาะ บางมักที่ 6 เนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ อ่ะ สบายดีครับ